హాయ్ ఫ్రెండ్స్, అందరు ఎలా ఉన్నారు? బాగున్నారా? అందరికీ నమస్తే అండి. వెల్కమ్ టు మై ఛానల్ సిటీలో స్వప్న వ్లాగ్స్. ఇంకా ఇది వచ్చేసి అయితే ఎప్పట్లాగానే నిన్నటి వ్లాగ్ అనమాట ఫ్రెండ్స్. నిన్నైతే ఫ్రైడే కదా, సో నేనైతే ఫ్రైడే రోజు ఏం పూజ చేయనండి, ఓన్లీ మండే ట్యూస్డేనే. ఇంకా నాకు వీలు కాదు, ఇంకా ఫ్రైడే కూడా దీపం పెట్టాలంటే ఇక నా వల్ల కాదనమాట. ఇక పిల్లలను చూసుకోవాలి, ఇంట్లో పనులు చేసుకోవాలి, చాలా ఉంటుంది కదా, అందుకనేసి ఇంకా నెక్స్ట్ ఏంటంటే ఇది పిల్లలకైతే లంచ్ బాక్స్ ప్రిపేర్ చేస్తున్నానండి. అరౌండ్ 10:30, 11 అవుతుంది అనుకోండి. ఇంకా ఆ టైం నుంచి నేను షూట్ చేస్తున్నాను. సో కంపల్సరీ 1 వీక్ ఒక్కసారి పుదీనా రైస్ అయితే చేస్తుంటాను. మీరు కూడా చూపిస్తుంటాను కదా వీడియో మన వ్లాగ్స్లలో పుదీనా రైస్ మీకు కనిపిస్తూనే ఉంటుంది కదా. సో ఎందుకంటే మనకు అన్నం అనేది మంచిగా ఏమంటారు, బాగా ఆకలి అవుతుంది పిల్లలకు కానీ పెద్దలకు కానీ ఆకలి అవుతుంది, ప్లస్ అన్నం అనేది మంచిగా వాళ్ళకి అరుగుతుంది అనేసి బాగా హెల్త్ కూడా మంచిది. సో 1 వీక్ ఒకసారి పెడతాను. ఇంకా మా హస్బెండ్ ఏమంటారు, కూరగాయలు తెచ్చేటప్పుడు తీసుకొస్తాడనమాట. 10 రూపీస్వి 4-5 కట్టలు బాగానే ఇస్తారు, బూరుగుంటాయి అనమాట, మంచిగా లాతగా. సో పచ్చడి చేస్తాను, ప్లస్ పుదీనా రైస్ కూడా చేస్తుంటాను. సో ఇక్కడైతే చేస్తున్నానండి. 2 అల్లం వేసానమాట. అల్లము ప్లస్ సగం పచ్చిమిరపకాయ వేసాను, పిల్లలు తినరు కదా. వెల్లుల్లి ఉంటే వెల్లుల్లి కూడా వేస్తాను, ఒక 2-3 రెమ్మలు వేస్తానమాట వెల్లుల్లికాయలు. ఇంకా పుదీనా అయితే నీట్గా పసుపు ఉప్పేసి కడుగుతానండి. కొంచెం పసుపు అనేది యాంటీబయాటిక్గా పనిచేస్తుంది కదా, ఏమన్నా క్రిములు ఉంటే చిన్న చిన్నవి ఏమైనా ఉంటే చనిపోతాయి అనేసి అట్లా ఒక ఇంటెన్షన్ అనమాట నాకు. నీట్గా ఇంకా సాల్ట్ అయితే మంచిగా క్లీన్ చేస్తుంది కదా అనేసి అట్లా 2, ఎందుకంటే ఆకులు కదా, చిన్న చిన్న క్రిములు పురుగులు ఉంటాయి ఏమన్నా డౌట్, అన్నీ నీట్గా కడిగాక మళ్ళీ లాస్ట్కు ఉప్పు పసుపు వేసి కడుగుతానమాట. ఇంకా ఇంకా పిల్లల విషయంలో అయితే ఇంకా చాలా కేరింగ్ ఉంటానండి, నాకు తోచినంత వరకు, నాకు తెలిసినంత వరకు. సో ఇక్కడైతే చేసినాను ఆల్మోస్ట్. ఇంకా టిఫిన్స్ అయితే ఇలా కట్టేసాను ఫ్రెండ్స్. ఇక వాళ్ళకైతే ఇచ్చి రావాలన్నట్టు ఇంకా ఇచ్చేసి వచ్చాను. నెక్స్ట్ బట్టలు అయితే అంతకంటే ముందు నేను వాషింగ్ మిషన్లో వేసి ఉంటాను అనమాట. ఇక చాలానే ఉన్నాయి, మెత్త కవర్లు ఇవి అంటారు కదా, కొన్ని దుప్పట్లు ఉండనమాట, అంటే బెడ్షీట్స్. ఇంకా అవైతే నేనే పిండేస్తాను. ఎప్పుడు పిండాలంటే అప్పుడే 2 రోజులకు ఒకసారి, 2 రోజులకు ఒకసారి పిండుతూనే ఉంటాను అనమాట. సో కొన్ని డ్రై చేసుకుంటా ఉంటా, ఇక్కడ పని చేసుకుంటానే ఇంకా డ్రై అవుతా ఉంటే తెచ్చి ఆ బట్టలన్నీ అయితే ఆరేస్తుంటా అనమాట. ఇక అక్కడ 2 బెడ్షీట్స్ కనిపిస్తున్నాయి కదా, అవి అయితే ఆరేసానండి. ఇక్కడ బెడ్షీట్ అయితే కొంచెం పిండలే అనమాట, జస్ట్ తీసి ఆరేసాను, పింక్ కలర్ది. ఇంకా ఇక బ్లూ కలర్ది అయితే పిండేసాను అనమాట. ఇది ఒక 2 రోజులు, అదొక 3 రోజులు అట్లా వాడుతుంటాము. ఇంకా అంటే మనకు తెలుస్తుంది కదా, కొంచెం మాసినట్టు అనిపించగానే కథం వేసేసి పిండేస్తూనే ఉంటాను అనమాట. ఇక మెత్త కవర్లు అయితే వారానికి ఒక 2-3 సార్లు అయినా పిండుతానండి. ఇక పిల్లలు తొక్కుతూ ఉంటారు, సెల్ఫ్లో పెట్టినా కూడా పీకి వాటి మీద తొక్కుకుంటూ ఆడతారనమాట. ఇక అనేసి మంచిగా అనిపించదు నాకు. ఇక వాళ్ళకి ఎంత బెదిరించినా అట్లనే చేస్తుంటారు. ఇక వినరు పిల్లలు. ఇంకా నీట్గా మళ్ళీ సెల్ఫ్లో పెట్టినా కూడా మళ్ళీ అట్లనే చేస్తారనమాట. ఇక ఇక్కడైతే బొబ్బర్లు చూసారు కదా, బొబ్బర్లు అయితే ఉడకబెట్టానండి. మొన్న ఫ్లిప్కార్ట్లో బుక్ చేశాను, చూద్దాం ఎట్లుంటే. చాలా రోజులు అయిపోయింది తినక. నేను చిన్నగా ఉన్నప్పుడు మా అమ్మమ్మ వాళ్ళ ఇంటికాడ తినేదనమాట. ఇక మా అమ్మమ్మ కూడా కొన్ని మా ఇంటికి పంపిస్తే చేసుకొని ఉడకబెట్టుకొని తినేటుంటే. అవి బ్రౌన్ కలర్లో ఉంటాయి కదా, అదే మన మెరూన్ బ్రౌన్ కలర్లో ఉంటాయి బొబ్బర్లు. ఇవైతే వైట్ కలర్లో ఉన్నాయి. సరే చూద్దాం, చాలా రోజులు అయింది కదా, పిల్లలు కూడా తింటారు అనేసిగా నేను ఒక 1/2 kg బుక్ చేశామండి. అయితే కొన్ని నానబోసాను నేను, మార్నింగే నానబోసాను. ఇంకా ఉడకబెడుతున్నాను వాటిని. ఇక పిల్లలకి స్నాక్స్ కింద చేస్తున్నాను అనమాట. వచ్చారు వాళ్ళు, ఆల్రెడీ ఫ్రెష్ అప్ చేయించాను పిల్లలకైతే. సో ఇక ఎట్లా చూడండి ఎట్లా ఆడుకుంటున్నారో. మా వాడైతే మొత్తం స్లేట్ని అయితే మొత్తం కడుగుతున్నాడండి. ఇక మా పాపనైతే రాసుకుంటుంది ఏదో ఒకటి. ఇక వాళ్ళైతే అక్కడ ఆడుకుంటుంటే ఇక్కడ స్నాక్స్ అయితే ప్రిపేర్ చేస్తున్నాను అనమాట. ఇక అది జరసేపట్లా చేయొచ్చు కదా, తాలింపు పెట్టచ్చు అనేసి నేను జస్ట్ అవి ఉడకబెట్టి పెట్టేశాను అనమాట. ఇక పిల్లలని తీసుకొచ్చాక ఇక చేస్తున్నాను. ఏం లేదండి, ఇక మామూలుగా తాలింపు పెట్టేసుకొని ఆనియన్స్ వేసుకున్నాను. ఇక మా పిల్లలు తినరు కదా, ఆనియన్స్ అయితే తక్కువనే వేసాను. ఇంకా అవి కూడా ఏరేసేయాలి ఎట్లాగో. కాకపోతే ఏంటంటే ఆనియన్స్ వేస్తే జర బాగుంటుంది అనమాట, అది కూడా అనేసి వేసాను. లైట్గా కారం వేసి, పచ్చిమిరపకాయలు లేవు ఉంటే వేసుకోవచ్చు, కరివేపాకు కూడా వేసుకోవచ్చు, కొంచెం కొత్తిమీర కూడా వేసుకోవచ్చు. ఇక కొత్తిమీర ఏమి వేయలేదు. ఇంకా నెక్స్ట్ ఉప్పు పసుపు అంతే, ఇంకా లైట్గా చేసేసాను అనమాట. ఇక పిల్లలకైతే వేసి ఇచ్చాను. ఇక మా వాడు చూడండి ఎందుకు ఏడుస్తుండో అర్థం కాదు. ఫస్ట్ అయితే అట్లా ఏడుస్తాడు, అందుకే నేను ఏమను. తర్వాత నోరు తెరిచి అమ్మ ఇదని చెప్తేనే నేను చేస్తూనే ఉంటాను. నాకు బాగా అలవాటు అయిపోయిందండి. ఇక వంతో నొరుకుంటుంటే నాకు గొంతు నొప్పి వస్తుంటుంది అనమాట. ఏమైందిరా అని చెప్పిన అస్సలు చెప్పడు.
అందుకనే వదిలేస్తా, వాడు ఏమన్నా ఏడవని అని వాడే చెప్తాడు. ఇక నోరు మూసుకొని చూడండి ఎట్లా డ్రామాలు చేస్తుండో. అసలు వాడు ఏడుపులాగా ఉంది. అసలు చూడండి ఇట్లా డ్రామాలు చేస్తుంటే నవ్వు వస్తుంటుంది అనమాట. కానీ నేను నవ్వను వాళ్ళ ముంగట, ఇంకెక్కువ నెత్తి మీద కూర్చుంటారు. నవ్వు వచ్చినా నవ్వను. ఇంకా సో ఇక మరి చెప్పాలి కదా, ఆనియన్స్ ఏరి మమ్మీ అని పెట్టిన, చూద్దాం తింటారా లేదా అనేసి. ఇక మా వాడు అప్పుడు మా ఆనియన్ తీయి అనగానే ఇంక అన్నీ ఏరేసారనమాట ఆనియన్. ఇంకా మా పాపకైతే స్కూల్ నుంచి రాగానే ఫుల్ కోల్డ్ అండి. ఆల్రెడీ చెప్పాను కదా కొంచెం సర్ది ఉందనేసి. అయితే మొత్తం ఇట్లా ఆమెకు కారుతుందనమాట చీముడు. ఇంకా తీస్తున్నాను. మళ్ళీ ఏమైందంటే సాయంత్రం స్కూల్కి అయితే వెళ్ళింది, వచ్చేసరికి మొత్తం వాటర్ వస్తుందన్నమాట. ఇంకా ఇది మొత్తం మార్నింగ్ ఏమో చిక్కగా వచ్చింది 2 రోజులు, అంటే మా చీముడు లాగా ఇట్లా వచ్చిందనమాట. ఏమనుకోకండి ఇట్లా చెప్తున్నా అని, ఇంక లేపాలో నాకైతే అర్థమవుతలేదు. సో ఇంకా ఈవినింగ్ వచ్చేసరికి మొత్తం చీముడు అనేది వాటర్ వస్తుందన్నమాట. ఫుల్ కోల్డ్, దాంతోపాటు ఫుల్ కాఫ్ అనమాట. దగ్గు అయితే ఇక విపరీతంగా దగ్గు వచ్చింది. ఇంకా పడుకుంది. తిందురా అమ్మ అంటే ఇక అంటే సప్పుడు చేస్తలేదన్నమాట. ఇక లాస్ట్కి అయితే తింటుంది. ఇక పిల్లలకైతే ఇక్కడ పాలైతే పొయ్యి మీద పెట్టాను ఫ్రెండ్స్. సో ఇక దగ్గు వస్తుంది కదా అనేసి ఇంకా ఓమ కూడా పక్కకు పెట్టేశాను, చిన్న స్టీల్ దాంట్లో కాగబెట్టాను. ఓమ అయితే చాలా బాగా పనిచేస్తుంది. నేను ఎప్పుడైనా ఓమనే పిల్లలకు అచ్చపేచగా దంచేసి కొంచెం వాటర్లో, అంటే వాళ్ళకి ఎంత క్వాంటిటీ కొంచెమే కదా తాగిపించేది, ఎక్కువ కూడా తాగిపియొద్దు. అయితే ఇంకా కాగబెట్టి తాగిపిస్తే తగ్గిపోతుంది అనమాట. అంటే కొంచెం కంట్రోల్ అవుతుంది. ఇంకా పరిగడుపున తాగిపిస్తే ఇంకా మంచిది. నేనైతే అప్పుడు పరిగడుపునే తాగిపించేదాన్ని కొంచెము. ఇక ఇప్పుడైతే స్కూల్కి వేసింది, ఆల్రెడీ అన్నం గిట్ల తిన్నది కదా, ఇంకెప్పుడైనా ఏం కాదులే, కొంచెం కంట్రోల్ అవుతుంది అన్న నమ్మకం అంతే. బట్ బాగానే పనిచేస్తుందండి. ఇంకా ఇక్కడైతే ఆ కవర్ మీదనే అట్లనే దంచాను అనమాట. కోల ఉంటుంది కదా మన రొట్టె చేసుకునేది, దాంతోనే దంచేసి ఇక అందులో కొంచెం ఒక 2-3 గిత్తత వేసుకున్నాను అనమాట. ఇక అది బాగా ఒక 5 నిమిషాలు మంచిగా మరగబెట్టాలి నీళ్ళల్లో. మరిగితే దాని రసం అనేది మనకు వాటర్లో దిగుతుంది, దాని ఫ్లేవర్ అనేసి. ఇంకా ఇలా అయిపోతుంది అనమాట. ఇక అప్పుడు కొంచెం తాగిపిస్తే జర తగ్గుతుంది అన్నట్టు ఆ ఘాటుకి. ఇంకా కొంచెం తాగిపిస్తే, ఇక చిన్నపిల్లలు కదా ఎక్కువ కూడా తాగిపించద్దు, కానీ ఓమ అయితే ఆరోగ్యానికి మంచిది అంటారు కదా. సో అది ఫ్రెండ్స్, ఇంకా అక్కడైతే కాగబెడుతున్నాను. ఇక మా పాపకైతే అట్లా అయిందనమాట, ఫుల్ సర్ది. ఇక ఏందో ఏమో అర్థమవుతలేదు, ఫుల్ కాఫ్ అన్నట్టు. అంటే స్నాక్స్ అన్నీ కింద పడిపోయినాయి అంట స్కూల్లో. కింద పడిపోయేసరికి నేను మురుకులు పెట్టాను అనమాట. ఇక స్వీట్స్ ఐటమ్స్, మన క్రీమ్ బిస్కెట్స్ ఇలాంటివి ఏం పెట్టాను నేను. ఇంకా పాపకి ముందే దగ్గు, ఆమెకి ఏది తిన్నా కొన్ని పడాయి అనమాట, సర్ది వస్తువులు కానీ దగ్గు వస్తువులు కానీ ఇట్లా పెట్టాను పిల్లలకు. ఇంకా మా చింక అయితే అన్నీ తింటాడండి, వానికి ఏం కాదు. ఎప్పుడో ఒకసారి సర్ది అవుతుంది, కామనే కదా సర్ది ఎప్పుడో ఒకసారి అయితే. ఇంకా మా పాపకి ఏంది ఈ మధ్య రొటీన్గా సర్ది అవుతుంది అనేసి నేను మామూలుగా స్నాక్స్ మురుకులు చేసి పెడితే అవి అన్నీ బుట్టలో పడిపోయాయి అనమాట. ఇక ఆయమ్మ వాళ్ళు ఒక్కొక్క బిస్కెట్ ఇచ్చారంట. మా పాపకైతే ఒకటి క్రీమ్ బిస్కెట్ లాంటిది ఇచ్చారంట. ఇక ఫుల్ సర్ది అనమాట, ఆల్రెడీ సర్ది ఉందంటే ఇంకా దగ్గు లేచిందనమాట. అందుకని ఇట్లా దగ్గుతుంది. ఏంటబ్బా ఇంత దగ్గు సడన్గా రావడం ఏందని నేను షాక్ అయ్యాను. ఇంకా పాప చెప్పిందనమాట, ఇట్లా స్నాక్స్ అన్నీ పడిపోయాయి, బుట్టలో చూసాను అన్నీ పడిపోయాయి మురుకులు. ఇక ఏం చేస్తాము, ఇక సరే అనేసి ఇక ఇన్స్టెంట్గా దగ్గు వచ్చినప్పుడు హాస్పిటల్కి తీసుకెళ్ళినా అంటే ఈవినింగ్ అయిపోయింది ఆల్మోస్ట్. ఇక్కడ బస్తీ దాకానే ఉంటుంది మాకు, అవి బంద్ అయిపోతాయి అనమాట. 3:30కో 4కో బంద్ అయిపోతాయి అప్పటికే. ఇంకా మళ్ళీ ప్రైవేట్ హాస్పిటల్కి వెళ్ళాలంటే ఇక మా హస్బెండ్ రావాలా, కొంచెం దూరం అన్నట్టు, పిల్లల్ని తీసుకొని ఇంక వెళ్ళలేను నేను అనేసి ఇన్స్టెంట్గా ఇంకా ఓమ నీళ్ళు తాగిపిస్తున్నాను ఫ్రెండ్స్ నేనైతే. ఇంకా ఇక్కడైతే బాసలు ఉంటే తోమేసుకున్నాను. అంతలోపు పాలైతే వేడయ్యాయి, ప్లస్ ఇదొకటి ఓమ. ఇంకా కొంచెం పోసాను ఆ చిన్న గిలాసులో, కొంచెం అన్నట్టు అంతే. కొంచెం గోరెచ్చగా ఉన్నప్పుడు తాగితే కొంచెం తగ్గిపోతాయి అన్నమాట. ఇంకా మా బాబు కూడా నాకు కూడా కావాలా అంటుండే. ఇంకా మా పిల్లలకైతే ఓమ నీళ్ళు బాగానే తాగుతారండి, వాళ్ళకి అలవాటు అయింది. అవి ఎంత ఘాటుగా ఉన్నా తాగుతారు, అమ్మాయి అనిపిస్తుంది. ఎందుకంటే కొంతమంది పిల్లలు తాగరు కదా, మారం చేస్తారు. ఎందుకంటే మా పాప తాగుతుంటే మా చింకుగాడు కూడా తాగుతాడు అనమాట. అక్క తాగుతుంది కానీ అలా అక్క తాగకపోతే వాడు కూడా తాగడు, అట్లా ఉంటుంది ఇక మా ఇంట్లో పరిస్థితి. ఇంకా మా పాప పోసాక ఇంకా వాడిని కూడా కొంచెం పోసాను. ఇంకా సడన్గా దగ్గు అయితే తక్కువ అయిపోయిందండి. మామూలుగా ఏదో లైట్గా తగ్గింది కానీ ఇంకా అంత హెవీగా లేదనమాట. లేకపోతే దగ్గుతూ ఉంటే చాలా ఇదే అయిపోతుంది, వాళ్ళకి గొంతు అనేది బాగా నొప్పి వస్తుంది కదా.
మామూలుగా మొత్తము పౌడర్ లాగా చేసి కూడా వాటర్లో వేసుకోవచ్చు, కానీ అది మస్తు ఘాట్ అయిపోతుంది. పౌడర్ లాగా అంటే చాలా ఘాట్ అయిపోతుంది. నేను ఒక్కసారి అలా చేశాను. ఇక ఎందుకులే అని మామూలుగా అచ్చాపెచ్చగా దంచుతా అనమాట. అట్లయినా ఓకే, ఇట్లా కూడా బాగానే ఉంటుంది. కానీ అట్లయితే పౌడర్ మొత్తం ఘాట్ ఎక్కువ అయిపోతుంది అనేసి ఏం వేయలేదు నేను. ఇక ఇక్కడైతే ఛాయ్ అయితే పోసుకున్నాను ఫ్రెండ్స్. ఇక తాగుతున్నాను, కూర్చున్నాను, నిమ్మలంగా అయితే కూర్చున్నాను. ఇక పిల్లలైతే ఆడుకుంటుర్రు. ఇక మార్నింగ్ నుంచి ఇక స్టార్ట్ అయింది నాకు బట్టలు విండడము, ఇంకా పని చేసుకోవడం, ఇంట్లో పని ఇవే ఉందన్నమాట. అసలు రెస్టే లేదు. ఇంకా ఇక్కడైతే మళ్ళీ బట్టలు పిండుకుంటూనే పిల్లలు కూడా వచ్చారు కదా, అప్పుడే చూశారు కదా. ఇంకా అవన్నీ పిండుకుంటూనే అంటే మనకు వాషింగ్ మిషన్ ఉంటే డ్రై అవుతూ ఉంటాయి, వాటిని తీయాలా, ఆరేయాలా, జాడియాలి, ఇట్లనే ఉంటుంది కదా. అంటే మిషన్ దగ్గరనే ఉండం కదా మనము. సో నేనంతే ఆడనే ఉండను. అవి డ్రై అయ్యేలోపు, కొంచెం వాష్ అయ్యేలోపు మిగతా పనులు చేసుకుంటూ ఉంటాను అనమాట. ఇంకా అంతే కదా ఎవరైనా. ఒకవేళ నానబెట్టి విండితేనేమో అప్పుడే పిండేస్తాం, జాడేస్తాం, ఆడిస్తాం కదా. ఇదేమో మిషన్ కదా, ఇక అట్లా అనేసి మిషన్ తగ్గట్టు మనం ఉండాలి. ఇంకా పిల్లలు స్కూల్ బట్టలు కూడా ఎమ్మటే వాష్లోనే వేసేసాను. ఇంకా ఒక ట్రిప్ వాష్ అవుతాయి, కథం ఇక తీసి జాడిచ్చేసాను అంతే. ఇక ఇక్కడ ఆ సాక్సులు అయితే మొన్న పిండలేదు, బట్టలు విన్నా కానీ సాక్సులు పిండలేదు, అవి అలానే ఉండే. మళ్ళీ తర్వాత పిల్లలు స్కూల్కి వచ్చాక ఆ సాక్సులు ఉండే. ఇక మా హస్బెండ్ కూడా వెళ్తాడు కదా, సో ఆఫీస్కి వేసుకెళ్తాడు, ఆ సాక్సులు కూడా ఉన్నాయి అనమాట. ఇలా పెండింగ్ అయిపోయి చాలా అయిపోయాయి, ఒక 5 జతలేమో అయిపోయాయి. ఇంకా మొత్తం పిండేసాను అనమాట. ఇక పిల్లలు కూడా రాగానే ఆ సాక్సులు కూడా విప్పేసి వేసేసాను. లాస్ట్ ట్రిప్లో వేసేస్తారనమాట వాషింగ్ మిషన్లో. ఇక ఇక్కడైతే ఆడుకుంటారు. ఇక చూసారు కదా, బట్టలు అయితే వేసాను ఆల్రెడీ. ఇంకా కొన్ని తీసేసాను అనమాట, ఆరినాయి. ఇవి పిల్లలు వచ్చాక మళ్ళా కొన్ని వాష్ అయినాయి, ప్లస్ వాళ్ళ యూనిఫామ్స్ అనమాట. ఇంకా మా పాపకైతే దగ్గు తక్కువైందండి, కొంచెం అమ్మ వాటర్ తగ్గియంగానే ఇంకా ఆడుకుంటున్నారు. ఇక ఇక్కడ పనిలో పని ఇంకా టెడ్డీబేర్ కూడా చిన్నది ఉండే అనమాట. బాగా అదేమంటారు మాసిపోయిందనమాట, డస్ట్ పట్టేసి పిల్లలు ఆడుకొని ఇక మళ్ళీ నోట్లో పెట్టుకుంటారు, బాగుండదు కదా అనేసి దాన్ని ఇంకా వాషింగ్ మిషన్లో వేసేసాను. మంచిగా అయ్యిందనమాట. దానికి ఏ కలర్ ఉందో అదే కలర్లో వచ్చింది, మొత్తం పోయిందనమాట. దానికి ఆ మరకలు అన్నీ పోయాయి. ఇక తర్వాత పాలైతే కొంచెం చల్లారి నుండే. ఇక పిల్లలకు పాలు ఇస్తున్నాను. ఇక మా పాపనేమో నాకు ఛాయ్లో ముంచి తోసులు, నాకు వద్దు పాలు అని అంటుంది. ఇంకా ఛాయ్ తాగితే ఎక్కువ దగ్గు వస్తుంది, ఇంక ఇప్పుడే ఓమ వాటర్ తాగిపించాను కదా అని చెప్తున్నాను. ఇంకా ఆమె ఎంత మారం చేసినా నేనైతే ఛాయ్ పోయలేదండి, ఎందుకంటే తెలిసి వాళ్ళకంటే తెలియదు కదా, మనకు తెలుసు కాబట్టి. ఇక పాలల్లో వేస్తా అని చెప్తే ఇక సరే మమ్మీ అని అనగానే మా ఇద్దరు పిల్లలకు మళ్ళా పాలు పోసి మళ్ళీ ఏమంటారు తోసులు మొన్న బుక్ చేశానని చెప్పాను కదా ఫ్లిప్కార్ట్లో, రస్క్ అనమాట. మేమైతే తోసులే అంటాం ఫ్రెండ్స్. ఇంకా ఆ రస్క్ అయితే వేసాను, పాలల్లో వేసి లైట్గా చక్కెర వేసి, ఇంకా చప్పగా ఉంటుంది కదా తినలేరు, లైట్గా చక్కెర వేసి గించానమాట. ఇంకా వాళ్ళకి ఏదో ఒకటి ఇస్తూనే ఉండాలి కదా, ఆకలి అవుతుంటుంది ఏదో ఒకటి, పిల్లలు అన్నప్పుడు ఏదో ఒకటి తింటూనే ఉంటారు. ఇంకా బొబ్బర్లు అయితే తినిపించాను. ఇక అవి అంటే ఏమంటారు అరిగిపోయినట్టు, ఇంకా ఆకలి అవుతున్నట్టు, సరే అని మళ్ళీ పాలు తోసులు అయితే వేసాను. ఇక నైట్కి మళ్ళీ డిన్నర్ అనమాట. ఇక అప్పటి వరకు కొంచెం ఆడుకుంటుంటారు. ఇక మా వాడేమో ఇన్ని వేసుకుండు తోసులు, గన్నిగానం వద్దురా కొన్ని వేసుకో సరిపోతాయి అంటే, వాడు మళ్ళీ అన్ని గానం వేసుకుంటాడా అంటే ఎంతవరకు తినాలో అంతవరకు తిని ఇచ్చేస్తాడు, మిగిలిపోతాయి. ఇక ఇంటలేడు అనమాట. ఇక సరే ఏం చేసామనేసి మెల్లగా వాడు వేసాను, మళ్ళీ కొన్ని తీసేసాను అనమాట. ఇంకా ఇక్కడ మా పాపకి వేస్తున్నాను. ఇక్కడ ఏదో సౌండ్ అయితే వస్తుంది, బయట ఏదో వర్క్ జరుగుతుంది అనమాట ఫ్రెండ్స్. కొంచెం డిస్టర్బెన్స్గానే ఉంది చాలా, కొంచెం ఏమనుకోకండి. మార్నింగ్ నుంచి ఇదే ఉంది డిస్టర్బెన్స్. వాయిస్ ఓవర్ ఇద్దామన్నా ఎక్కడ కూర్చొని ఇవ్వాలని అర్థమవుతలేదు, ఎక్కడ కూర్చొని అదే సౌండ్ వస్తుంది. బయట ఏదో అదే వర్క్ జరుగుతుందని చెప్పిన కదా, రోడ్ వేస్తురన్న కదా, అదే సారీ డ్రైనేజ్ పైపులు వేస్తురన్న కదా, సో దాని వరకే కావచ్చు. ఇక్కడైతే పిల్లలకి వేసి ఇచ్చాను ఫ్రెండ్స్. ఇక కాలుతుందని మెత్తలు పెట్టేసుకొని తింటున్నారు.
ఇక కొత్త వాళ్ళు ఎవరు చూస్తున్నా సరే ప్లీజ్ అండి కొంచెం సబ్స్క్రైబ్ చేసుకోండి. మీరు ఒక లైక్ చేస్తే నా వీడియోస్ అనేది ఇంకా కొంతమందికి రీచ్ అవుతాయి. కొంచెం లైక్ అయితే చేసి వెళ్ళండి ఫ్రెండ్స్, సబ్స్క్రైబర్స్ కూడా పెరుగుతారు. ఇక నేను పనిలో పని నేను కూడా వేసుకున్నానండి. ఇంకా చాయ్లో తోసులు వేసుకున్నాను. చిన్నప్పుడు అయితే మ్యారేజ్ కాకముందుకైతే బాగా వేసుకొని తినేదాన్ని, బిస్కెట్లు, తోసులు, చాయ్లు. కానీ ఇప్పుడు బాగా తగ్గించేసాను. ఇక పిల్లలు ఏది తింటే అదే వాళ్ళతో పాటే మనం అన్నట్టు ఇక మారిపోతుంది అంతా. ఇక వాళ్ళు సపరేట్గా మళ్ళీ నాకు సపరేట్గానే ఉండదు. ఏదో కొన్నిసార్లు చేస్తాం సపరేట్ కానీ ఇంక అన్నిసార్లు అంటే చాలా పని అయిపోతుంటుంది కదా. ఇంకా అనేసి వాళ్ళతో పాటు నేను కూడా చాయ్ ఎట్లాగో ఇందాక తాగిన కొంచెమే, మళ్ళీ కొంచెం చాయ్ పోసేసుకొని ఇంకా అవి రస్క్ వేసుకొని తింటున్నాను అనమాట. ఇక ఆకలి అవుతుంది అనేసి. మా వాడేమో తినేసిండు పాలది, మళ్ళీ నాకు కావాలంటే మళ్ళీ వానికి వేస్తున్నాను అనమాట. వాడు అస్సలు తిననీయడండి. నేను ఏది తింటే అదే కావాలంటాడు అనమాట. ఇక పిల్లలు కదా తెలియదు. ఇక ఏం చేస్తాను చెప్పండి, ఇంక ఇట్లనే ఉంటుంది పిల్లలది. మీ పిల్లలు కూడా ఇట్లనే చేస్తారా అనేది అయితే కామెంట్ సెక్షన్లో కామెంట్ చేయండి ఫ్రెండ్స్. చూడండి నాది కావాలంట, వాంత వద్దంట. మళ్ళీ తర్వాత ఇంకా కొంచెం ఎక్కువనే వేసాను, వేసి ఇక ఇస్తే సపరేట్గా వెళ్ళిపోయిండు. ఇక మా పాప చాలు నాకు వద్దు అంటుంది, తిని ఏం కాదు అని అన్నా నేను. సో ఇది ఫ్రెండ్స్ వ్లాగ్ వచ్చేసి. మీకు ఈ వ్లాగ్ నచ్చినట్లయితే లైక్ చేయండి ఫ్రెండ్స్, షేర్ చేయండి. మళ్ళీ నెక్స్ట్ వ్లాగ్లో కలుస్తాను ఫ్రెండ్స్. మా పిల్లలైతే ఇక్కడ బాయ్ చెప్తున్నారు. బాయ్ ఫ్రెండ్స్, బాయ్.